老滑线胎救唔到，的士冚 Benz。 落完雨揸车真系要小心啲啊！51岁姓黄嘅司机揸住呢架的士，沿大埔道出九龙，琴日凌晨去到金山郊野公园对开嗰阵，就怀疑路湿线胎铲咗个隔离线，兜头冚埋架 Benz 度，两架车嘅车头都凹晒。好在个司机同50岁姓黎嘅 Benz 司机都冇受伤咋。